이 한마디가 내 인생을 바꿨다. 그냥 너 하던 대로 해. 더구나 넌 수술 지져서 한 번도 헷갈려 한 적 없다며. 혈관 잘못 잡은 적도 없고. 그렇다는 거는 너의 피나는 노력이 있었다는 뜻이잖아. 네가 네 약점 극복하려고 얼마나 많은 혈관들을 들여다보고 형태 파악하고 특징 외웠을지 안 보이는 내가 다 보인다. 그동안 들인 그 너의 노력을 한번 믿어봐. 실수할까 봐 그냥 움츠러들지 말고, 남이 날 어떻게 볼지 어떻게 생각할지 조마조마하지 말고, 비밀 하나 말해줘. 남의 시선이 날 만들어가는 게 아니라 너의 시선이 널 만들어가는 거야. 남의 평가가 아닌 스스로의 노력과 시선이 자신을 완성한다. 라는 메시지를 주네요.